వెయిట్ లాస్ చేస్తున్నప్పుడు బాడీకి డ్యామేజ్ జరగకుండా చూసుకోండి. నా పేరు డాక్టర్ సూర్యకిరణ్ సలాది. మా దగ్గరికి రెగ్యులర్ గా వచ్చే ఓ పేషెంట్ సడన్ గా వెయిట్ లాస్ అయ్యాడు. చాలా సర్ప్రైజ్ అయ్యి ఏంటి ఎంత బాగా వెయిట్ లాస్ అయ్యారంటే పేషెంట్ చెప్తున్నాడు, సార్ ఏం వెయిట్ లాస్ లాగటం సార్, సడన్ గా వెయిట్ లాస్ అయ్యాను, కానీ నేను వెయిట్ లాస్ అయ్యానని టైలర్ దగ్గరికి వెళ్తే నీ బెల్లి తగ్గలేదని చెప్పాడు. అదే విధంగా వెయిట్ లాస్ చేసిన తర్వాత నాకు చాలా వీక్నెస్, నా ఎనర్జీ లెవెల్స్ అన్ని డౌన్ అయిపోయినాయి, దాంతో పాటు బాడీ పెయిన్స్, మజిల్ పెయిన్స్ కూడా వచ్చినాయి అని చెప్పారు. అప్పుడు నేను ఆలోచించి, సార్ మీరు వెయిట్ లాస్ కి ఎలాంటి ట్రీట్మెంట్ తీసుకున్నారని అడిగితే, సార్ నేను ఫుడ్ పూర్తిగా మానేశాను, జస్ట్ వాకింగ్ చేసేవాడిని అని చెప్పాడు. సో ఇలా చేయటం వల్ల మీకు వెయిట్ లాస్ కాదు మజిల్ లాస్ అవుతుంది అని చెప్పాను. ఎవరైతే డైట్ మానేసి కేవలం ఫిజికల్ యాక్టివిటీ చేస్తారో వాళ్ళకి వెయిట్ లాస్ కాదు మజిల్ లాస్ అయిపోతుంది. ఎవరైతే వెయిట్ లాస్ చేయాలనుకుంటున్నారో చక్కటి ఫిజికల్ యాక్టివిటీ చేసుకుంటూ ప్రోటీన్ డైట్ తీసుకుంటూ చేసుకుంటే గనక వెయిట్ లాస్ జరుగుతుంది. అట్ ద సేమ్ టైం బాడీలో ఎనర్జీ లెవెల్స్ కూడా తగ్గకుండా ఉంటాయి. థ్యాంక్ యూ.